สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าเนาะค่ะ ในทางช่องยูทูบเนาะ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของวันที่ 25 เนาะ เป็นวันศุกร์ค่ะ วันศุกร์ 2 ทุ่มครึ่ง ลาวพัฒนาเนาะค่ะ วันที่ 24 ที่ผ่านมาค่ะ นี่จะเป็นประวัติของ อ.เพชร ของ อ.เพชรค่ะ เพิ่นเข้าไปบนเนาะ เข้าไปสามตัวลาว 415 ล่าง 44 เข้าไป 51 เนาะค่ะ ลาวออก 15 เพิ่นเข้าตัวกลับเนาะ ของ อ.เพชร เป็นจั่งใดเนาะเอฟซี ยังมีไผตาม อ.เพชรบ่เนาะ ของ อ.เพชรเพิ่นเข้าค่ะ เพิ่นมาแล้ว 5115 เนาะค่ะ มีไผได้ก็ดีใจนำเด้อค่ะ ของ อ.เพชร คันยังบ่ทันได้ก็ไปตามต่อเนาะค่ะ ไปใหม่ กราบขอบบุญขอบคุณ อ.เพชรหลายๆ เด้อค่ะ ที่เอาแนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ อ.เพชรเพิ่นได้มาแล้ว ให้มาแล้วค่ะ อ.เพชร วิ่งรูดของเพิ่นวันที่ 26 เนาะ โอ้ย เจ๊ตาเว้าผิดอีกแล้วพี่น้อง เริ่มก็เว้าผิดแล้วเนาะ เจ๊ตาเจ้า ลืมวันที่ วันที่ 26 ค่ะ เป็นวันศุกร์ เจ๊ตาให้ลงไปก่อนมื้อหนึ่งเนาะค่ะ นี่วันที่ 26 มื้อนี้วันที่ 25 เจ๊ตาลงให้ก่อนมื้อหนึ่ง เป็นวันศุกร์ที่ 26 เนาะค่ะ โอ้ย ขอโทษขออภัยพี่น้อง ขอโทษขออภัย ลงให้ก่อนหนึ่งวันเนาะค่ะ ของ อ.เพชร วิ่งรูดค่ะ เพิ่นให้มา 0 กับ 2 สองตัวสี่หาง 06 05 28 27 เบิ้ล 00 22 ค่ะ สามตัวสามหาง 206 205 627 ค่ะ วิ่งรูดนี่รอง 0 เด่น 2 ค่ะ สองตัวเน้นสองหาง 06 28 สามตัวเน้นหางเดียวค่ะ 206 เอาแคปหน้าจอเด้อค่ะ ไผจะไปต่อกับ อ.เพชรเนาะค่ะ ไผจะลุ้นใหม่ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ ต่อไปค่ะ ต่อไป ต่อไปจะเป็นของเจ๊ปากแดงค่ะ ของเจ๊ปากแดงนี่หลุดไปเด้อค่ะพี่น้อง กราบขอโทษขออภัยแทนเจ๊ปากแดงเนาะ ขออภัยแทนเจ๊ปากแดงหลายๆ ที่แนวทางเพิ่นหลุดไปเนาะ มาไปเบิ่งใหม่ ไปต่อค่ะ มื้อวันที่ 26 เนาะค่ะ ไปใหม่ เจ๊ตาเป็นกำลังใจให้เด้อค่ะ เจ๊ปากแดง เป็นกำลังใจให้กันและกันเหมือนเดิมค่ะ ขอบคุณสำหรับแนวทางของเจ๊ปากแดงที่ให้มาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงเนาะ เจ๊ปากแดงค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มาแล้วค่ะ 6 กับ 1 6 กับ 1 สองตัวสี่หาง 61 62 18 17 ค่ะ เบิ้ล 66 11 สามตัวสามหางค่ะ 618 161 162 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ เด่น 6 กับ 1 เด่น 6 วิ่งรูดของเพิ่น สองตัวเน้นสองหาง 62 กับ 17 ค่ะ เบิ้ล 66 11 ตัวเบิ้ลนี่ก็มาได้เนาะพี่น้อง มาได้ 44 มาวันที่ 25 วันที่ 24 เนาะ 24 มาเบิ้ล 162 ค่ะ เน้นตัวเดียวสามหางของเจ๊ปากแดง เอาแคปหน้าจอค่ะ ใครจะไปต่อกับเจ๊ปากแดงเนาะ แคปหน้าจอค่ะ ใครจะไปต่อกับเ เจ๊ปากแดง ไปต่อค่ะ ไปต่อ ล็อกเทียนทะเลค่ะ ล็อกเทียนก็เข้าไปวิ่ง เข้าตัวเดียวเนาะค่ะ ถือว่ายังไม่หลุด สองตัวมาหนึ่งตัวค่ะ ล็อกเทียนทะเล เพิ่นก็ยังเข้าอยู่เนาะค่ะ เพิ่นก็ยังเข้าอยู่ตัวหนึ่งอยู่ ที่ 22 นี่หลุดไปเนาะค่ะ หลุดไป มาเข้าวิ่งรูดวันที่ 24 ตัวหนึ่ง ไปต่อค่ะ กราบขอบบุญขอบคุณล็อกเทียนทะเลหลายๆ ค่ะ ที่เอาแนวทางมาวางทางช่องเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ล็อกเทียนทะเลวิ่งรูดเพิ่นให้มา 6 กับ 1 ค่ะ วิ่งรูด 6 กับ 1 สองตัวสี่หาง 63 64 12 13 ค่ะ เบิ้ล 66 กับ 11 สามตัวนี่สามหางค่ะ 163 131 164 ค่ะ วิ่งรูดค่ะพี่น้อง เอฟซีล็อกเทียนทะเลเป็นจั่งใดค่ะ เป็นจั่งใด ได้ตามได้มีวิ่งมีรูดนำล็อกเทียนทะเลบ่ ของเพิ่นบ่มาสองตัวสามตัวเนาะค่ะ สายวิ่งสายรูดเป็นจั่งใด จับตามองไว้ค่ะพี่น้อง สายเบิ้ลวิ่งรูดเนาะ อะไรก็เกิดขึ้นได้หมดนั่นแหละค่ะ เป็นเพียงแนวทางเนาะค่ะ เป็นเพียงแนวทาง เน้นสองตัวสองหางค่ะ 63 13 หางเดียวค่ะ หางเดียว 163 แคปหน้าจอค่ะ ใครจะไปต่อกับล็อกเทียนทะเลเนาะค่ะ ใครจะไปต่อ แคปหน้าจอค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางเด้อค่ะ รับชมรับฟังเพื่อเป็นแนวทางเนาะค่ะ พิจารณาเอา เป็นเพียงแนวทางค่ะ เอาต่อไปค่ะ ต่อไป เลขลับน้ำโสม ลับน้ำโสมนี่เพิ่นก็เข้าไปเบิ้ล 44 ล่างเนาะค่ะ เข้าไปล่างเนาะ เป็นตัวล่าง 44 พัฒนาลาวพัฒนาออก 415 ล่าง 44 ของเพิ่นเข้าไป เป็น 44 ล่างเนาะค่ะ เข้าไปล่าง 44 เป็นจั่งใดน้อค่ะ เอฟซี เลขลับน้ำโสม ยังมีไผตามบ่น้อ มีไผได้บ่น้อค่ะ ได้นำเพิ่นบ่ พิจารณาเอาค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ ชอบก็จัด ขัดก็ผ่าน คือว่านั่นล่ะ เอาที่เฮาชอบเฮามักเนาะค่ะ มักของผู้ใดก็จัดของผู้นั้นล่ะค่ะ พิจารณาเอา เอฟซีใหม่ถ้าเข้ามาเห็น ถ้าชอบคลิปนี้ก็ฝากกดไลค์กดแชร์เนาะค่ะ ถ้ายังบ่ทันได้กดติดตามเนาะ แล้วเอฟซีอย่าลืมกระดิ่งแจ้งเตือนเนาะค่ะ อย่าลืมกดกระดิ่งแจ้งเตือน จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาพารวยเนาะค่ะ เอามาไปต่อเบิ่งใหม่ มื้อใหม่ เป็นวันที่ 26 กับเลขลับน้ำโสมเนาะค่ะ ไปต่อไปใหม่กับเพิ่น วิ่งรูดค่ะ วิ่งรูด 8 กับ 1 8 กับ 1 สองตัวสี่หาง 81 17 68 16 ค่ะ เบิ้ล 88 11 สามตัวสามหาง 816 186 161 ค่ะ วิ่งรูดท่อกันค่ะ เลขลับน้ำโสม ท่อกัน 8 กับ 1 สองหางสองตัวค่ะ เพิ่นเน้นให้มา 81 กับ 16 ค่ะ สองหางค่ะ สามตัว เน้นให้สองหางสามตัวเนาะ 186 161 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเลขลับน้ำโสมเนาะ กราบขอบบุญขอบคุณเลขลับน้ำโสมหลายๆ เด้อค่ะ ที่เอาแนวทางมาวางทางช่องของเจ๊ตา ราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ มื้อนี้ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงเนาะค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ